นะ เดี๋ยวให้ตาแผนย้ายป้ายนะ ท่านย้ายไปหลบมุมเนี่ย ให้มันเกะกะทางรถ ย้ายไปหม่องใดดีแล้วบัดนี้ พุ้นก็ได้ ตาแผนเอ้ย เออ หม่องหลุมพุ้นก็ได้ หม่องหลุมนะ มันจั่งบ่เกะกะทางเฮา ป้ายมันสูงอยู่ดอก ย้ายไปหม่องหลุมพุ้น เออ ไป ย้ายก่อนทุกท่านเอ้ย ทำการย้ายป้าย เออ ย้ายไปหลุมพุ้นแหละ ละ หม่องแถวๆ นั้นแหละ เออ ได้การอยู่บ่ มุมนี้ นี่ มุมนี้ เออ นั่นแหละ เออ นั่นแหละ ยับมาอีก ยับมาอีก อีกจักหน่อย อีก เออ อีก ยับไปพุ้นอีก อีกจักหน่อย เออ เออ นั่นละ เออ โอเค ได้การ โอเค เอาป้ายออกจากสถานที่ก่อน มันจั่งบ่เกะกะ เดี๋ยวรถมาส่งของเพิ่นก็จะได้ถอยเข้านี่ได้ เฮาก็สิได้ตั้งหลังร้านได้พี่น้องเอ้ย เดี๋ยวมุงหลังคามันเกะกะ เออ ออกไปไกลๆ หน่อยจักหน่อย เออ ป้ายของเรา ปกติป้ายเราสิขุดหลุมพี่น้องเอ้ย เฮาสิขุดฝังดิน ไปบ้านใดบ้านใดก็คือสิย้ายบ่ได้เลย เฮ็ดแล้วแล้วจั่งถอนออกเทื่อเดียว แต่อันนี้ป้ายทำใหม่ มันก็เลยแบบเคลื่อนย้ายง่าย เออ อยากย้ายไปไสก็บ่ต้องขุดหลุมใหม่ เอาอิฐบล็อกมาทับแล้วก็แล้วเลย ย้ายป้าย ทำการย้าย เออ ได้การ รถมาถอยก็บ่เกะกะเขาบัดนี้ ฮะ รถส่งของมาทันที โอ้ แม่นบ่ ปานนั้นพุ้นบ่ เป๊ะปานนั้นบ่ โอ้